안녕하세요. 솔쿠키입니다. 이제 겨울입니다. 눈이 기다려지는 겨울이 왔는데 아직 펑펑 내리는 눈은 오지 않고 있습니다. 눈이 오면 춥고 미끄럽고 외출하기 불편한데 무슨 눈 타령이냐고 하실 텐데요. 그렇지만 여름이 뜨거워야 하듯 겨울 또한 춥고 땅이 얼고 눈 내리는 날도 있어야 내년 농사도 잘 되는 자연의 섭리라고 합니다. 때로는 자연을 만끽하는 여유로움도 가져줘야 자연의 일부인 우리도 잘 살아가는 거겠죠? 눈, 바람, 푸른 하늘, 사랑, 솜사탕. 여러분, 단어에서 어떤 느낌이 드시나요? 조금은 여유롭고 싱그러운 마음이 들지 않으신가요? 그렇다면 미움, 다툼, 화, 송곳, 화상, 바퀴벌레 이 단어들은 어떠신가요? 저는 약간 예민해지면서 웃음기가 싹 사라지는 불쾌한 감정이 듭니다. 이렇듯 말 또는 우리가 쓰는 단어들이 주는 에너지가 행복한 사람의 감정을 가져다 주기도 하지만 때로는 불안감, 불쾌감, 심하면 공포감을 주기도 하죠. 그래서 우리가 쓰는 언어의 힘이라는 것도 존재하는 거겠죠? 주위에 바르고 예쁜 말, 긍정의 말을 쓰는 사람은 가까이 하고 싶고 부정적이고 남 탓하고 미움의 말을 쓰는 사람은 되도록 마주치고 싶지 않단 말이죠. 오늘 제가 소개해드릴 책은 20년차 카피라이터 김기현님의 단어의 귓속말입니다. 작가는 단어에도 등이 있다라고 이야기합니다. 뒷모습을 보기 전에는 결코 볼 수 없는 단어의 아우라 말이죠. 카피라이터가 쓴 101가지의 삶을 향한 물음, 여러분과 나누어 보겠습니다. 우주의 어둠을 밀치며 몇십만 광년을 달려온 별빛, 사랑하는 이의 목에서 우아하게 흔들리는 펜던트에 박힌 보석, 막 떠오른 햇살이 간지럽다고 꿈틀거리는 자갈과 파도와 다를 바 없다. 눈물은 지극히 인간적이면서도 우주에서 날아든 물질처럼 낯설다. 뺨을 타고 오르는 눈물의 함의를 제멋대로 해석하는 건 목격자의 과잉된 감정이다. 특히 이별하는 자리에서 흘리는 눈물은 더더욱 믿지 말 것. 증폭된 감정이 존재를 흔들면 뭔들 쏟아내지 않겠는가. 눈물이 짠 건 진실이 상하지 않게 하기 위해서다. 인간이 얼마나 변질이 잘 되는 존재인가를 여실히 보여주는 증거다. 눈물은 인간의 순수성을 오염되지 않게 지켜주는 방부제다. 삶에 찌들면 눈물이 마르고 마음은 쩍쩍 갈라진다. 눈물은 몸의 바다다. 그렇기에 몸에서 나오는 물은 짜다. 땀도 그렇고 눈물도 그렇다. 바다가 우리 안에서 출렁인다. 삶의 신선함에 한 번씩 몸 밖으로 울컥울컥 파도친다. 눈물은 불온한 것들을 정화시킨다. 어떤 날에는 흐르는 눈물을 방치해도 괜찮다. 당신을 소독하는 중이니까. 빈 종이는 아직 오지 않는 미래다. 쓰여지지 않은 글, 그려지지 않은 그림, 채워지지 않는 음악이다. 얇지만 가장 두터운 세계를 담을 수 있고 가볍지만
가장 무거운 주제를 보듬을 수 있다. 그는 몸에 무엇이든 쓰여지고 그려지기를 소망한다. 따스한 손길이 당도하면 새로운 생이 시작되고 있음을 직감한 그의 얼굴이 눈발처럼 밝아진다. 누군가 몸을 어루만지기 전까지 그의 영혼은 빛깔이 없다. 쓰여지고 그려지고 채워질 때 그는 비로소 하나의 생을 이해하는 존재가 된다. 누구라도 그를 저울에 올려 무게를 달 수 없지만 누구에게도 자격이 주어진 적이 없다. 설레는 마음으로 뭔가를 채우려는 자들에게만 들뜬 표정으로 지체 없이 흰 몸을 내어주는 그는 주인의 마음을 고스란히 담는다. 사랑은 사랑으로 받고 미움은 미움으로 채운다. 흰 몸을 꿈틀거리며 누군가를 기다리는 그를 만나게 되거든 온 힘으로 안아라. 그 종이에 무엇이 잉태될지 미지수이므로. 자신을 버릴 때 돋는 힘, 달콤한 내일을 위한 아픈 기대. 자기와의 치열한 싸움이지만 강요되는 순간 한낱 부질없는 고통으로 전락하고 만다. 강요된 견딤의 요청은 권력적이다. 없거나 약한 이에게는 쓰디쓴 잔일 뿐이다. 오직 자신만이 인내를 요청하고 따를 수 있다. 그렇기에 고통과 비로함, 하찮음을 이기는 인내는 현실과의 힘겨운 투쟁이다. 미래에 대한 기대 없는 견딤은 슬픔이다. 제 안에 희망의 강을 흐르게 하는 인내는 삶의 통증을 향한 자발적인 다이빙이다. 뛰어들어 견디고 또 견뎌서 기대의 미래를 실현하는 버팀이다. 언제든 마그마를 뱉을 수 있는 화산과 같다. 숲을 이루고 있는 흰 머리카락이나 깊고 굵은 주름, 허술해진 몸이나 굽은 허리로 분별되지 않는다. 마음이라는 들판에 도전과 용기, 희망이 시들지 않고 꼿꼿한 시절이다. 그러니 청춘은 반드시 오고 가는 피고 지는 계절의 순환과는 다르다. 구름같이 상상력이 몽글거리고 무엇에도 얽매이지 않고 자유롭고 유연하며 어떤 억압과 시련에도 꺾이지 않는 단단함을 품고 있다. 이때를 스치듯 허무히 지나칠 수도 있고 오래도록 지속할 수도 있다. 품고 있는 동안은 오롯이 제 것이다. 그렇기에 청춘은 한 번만 오고 가는 것이 아닐지도 모른다. 준비만 된다면 언제든 다시 돌아올 수 있다. 그러나 요상하게도 떠난 버스는 쉬 돌아오지 않는다. 청춘은 마땅히 사람다움을 지닌 순수한 농도의 열정. 투명하면서도 날카로운 농담. 지극한 삶의 의지를 먹고 산다. 그러니 주름진 노인도 청춘일 수 있다. 혈기왕성한 젊음이 청춘의 특징이 아닌 까닭이다. 두려움을 잊은 심장의 푸른 빛깔만이 청춘을 가늠하는 잣대다. 당신은 여전히 청춘인가? 신이 인간을 창조한 뒤 혹시나 빠뜨린 것이 없는지 가만히 살펴보았다. 먼저 자신을 돌아봤다. 전지전능하지만 곁에 아무도 없어서 이따금 쓸쓸했던 걸 깨닫고
인간에게 줄 선물을 떠올렸다. 친구를 사귈 수 있는 기회를 준 것이다. 육체와 영혼을 가지고 태어난 인간은 늘 외롭다. 세포에 각인되어 노력과 의지로도 바꿀 수 없는 이 감정을 잊게 해줄 진통제가 바로 친구다. 힘겨울 때 그가 곁에 있는 것만으로도 위로가 된다. 친구는 공기와 같다. 그렇기에 늘 곁에 있지만 있다는 사실조차 종종 잊어버리는 아주 가까운 사이. 하지만 가까운 것이 지극히 멀게 느껴질 때가 있다. 친구는 쉽고도 어려운 관계의 징표다. 진짜 친구가 몇이냐는 물음 앞에서 우리는 얼마나 난감하고 어려워했던가. 어쩌면 진짜 친구는 별이나 달, 비나 눈과 같은 사람이다. 오랜 시간이 흐른 뒤 만나도 낯설지 않고 친구의 말을 다정하게 듣고만 있어도 지루하지 않고 함께하는 자체로 기분이 좋아지니까. 누군가에게 진짜 친구가 있느냐고 묻지 마라. 그러기 전에 자신이 누군가에게 진짜 친구인지를 먼저 물어야 한다. 생이 심심하다거나 밋밋해지는 사람이 많아질 쯤 짜지도 맵지도 달지도 않은 순백의 결정체가 내린다. 세상은 여전히 아름답고 살만하다며 마음의 어깨를 다독인다. 봄에 꽃이 피는 것도 마찬가지다. 냉정한 계절을 잘 견뎌줘서 고맙다고 꽃다발을 건네는 것이다. 눈을 보고 가볍다거나 아름답다거나 행복하다거나 불편하다거나 귀찮다고 여기는 건 그 사람의 마음이 그런 것이다. 누군가 자신을 밟으면 뽀드득하며 그 사람에게로 들어간다. 그렇게 눈은 그 이의 몸이 되고 표정이 된다. 제 안에 햇살을 차곡차곡 쌓은 소금같이 휘어진다. 사람들이 눈을 좋아하는 건 세상의 빛깔이 탁해서다. 쌓인 눈이 며칠을 견디지 못하고 어둡게 변하는 건 세상이 그렇다는 방증이다. 발길이 닿지 않는 외진 곳에 쌓인 눈은 겨울이 다 지나도록 제 빛깔을 지키지 않던가. 내리는 눈을 자주 보면 눈이 맑아지고 내린 눈을 자주 밟으면 마음이 휘어진다. 그렇게 눈은 우리를 순백의 시절로 되돌린다. 눈은 안을 비워서 무게를 가볍게 한다. 그리움으로 생이 무거워진 사람에게서 그것을 거두어 제게 채우기 위해서다. 누군가를 그리워하는 이가 외로움에 밤을 새지 않도록. 그리움에 빛깔이 있다면 막 당신 어깨에 앉은 눈빛이다. 삶이라는 길을 걷다가 잠시 멈춤. 그러니까 어떤 건널목이다. 길 위에 선 이들은 각자가 바라보는 곳을 향하고 있다. 강이나 호수를 끼고 걷거나 풀 하나 자라지 않는 황량한 들판 혹은 푸른 나뭇가지가 차양을 친 숲길을 걷는다. 때로는 눈 덮인 높고 가파른 고개를 넘는다. 걷는 이들은 오로지 자신이 원하는 곳을 향할 뿐이다. 오직 앞만 보면서. 그때 이 녀석이 나타나 길을 막아선다. 누군가는 이런 순간이 와야 비로소 앞으로만 향해 있던 마음의 시선을 거두어 주변을 살핀다.
그리고 오던 길에 대해서, 가야 할 곳을 대해서 다시금 생각한다. 급한 걸음으로 가야 할 까닭이 없다는 것을, 향하던 곳이 마지막 목적지가 아니라는 것을 멈칫거리는 멈춤의 순간에 깨닫는다. 천천히 발걸음을 뗀다. 오랜만에 자신의 삶, 풍경을 느끼며 다시 어딘가로 향한다. 그렇기에 실패를 만나는 그곳은 새로운 길을 발견하는 기회의 자리다. 길을 걷던 어느 날 실패를 만나게 되거든 성급히 떠나려 하지 말고 녀석의 말에 귀를 기울일 것. 때로 신의 눈동자처럼 길의 전부를 보며 걸을 것. 늦어도 좋으니. 한 종족이 외계에서 온 다른 종족 중 한 개체와 친밀한 거리에서 관계를 맺는 일. 상대의 사고와 행동 방식을 온전히 이해한다기보다는 자신에게 새겨 넣는다는 게 옳다. 오지를 탐험하는 이 모험적인 행로에서 각자의 방식으로 실험과 시도를 하고 기쁨과 충만함을 얻거나 실험과 상처, 불일치의 쓰디쓴 상실을 경험한다. 연애는 반드시 성공적인 결말이나 결혼을 향한 행로를 뜻하지 않는다. 달빛이 어렴풋하게 비추는 길 또는 한적한 숲길을 걸으며 멀리서 풍겨오는 꽃향기와 부드러운 바람, 새와 시냇물이 제잘거리는 소리, 조용히 춤을 추는 숲을 함께 느끼는 것만으로도 충분할 수 있다. 연애의 목적은 사랑의 완성이 아니다. 탐험의 길에서 맞닥뜨리게 될 숱한 감정과 혼란 속에서 견디는 법을 배우는 것이다. 이렇듯 탐험적인 연애에서 고수란 사랑의 횟수가 아니라 다양한 관계를 경험한 누군가를 칭한다. 그렇기에 고수는 상황에 따라 잘 대응하는 사람일 뿐 사랑의 감정을 제대로 누리는 자라고 확신하기 어렵다. 일시적 사랑이든 아니든 온전히 감각하고 감지하는 연애만큼 인생을 송두리째 바꾸는 건 드물다. 한 사람을 사랑하는 것만큼 광기 어린 일이 인생에 얼마나 자주 오겠는가. 그러니 미친 것처럼 연애하라. 난해한다면서도 제 방식으로만 풀려다가 실패하기 일쑤인 감정의 유의. 한 대상에게 흔들리고 사로잡히는 이 감정이 어려운 건 사랑이 살아 움직이는 생명체라는 걸 망각했기 때문이다. 사랑은 직사광선이 아니라 꿈틀거리며 변이하는 빛의 다발이다. 빠졌을 때는 대상을 하나의 선명한 빛으로 보다가 시간이 지나면서 차츰 본래의 다양한 스펙트럼으로 펼쳐진 빛깔을 보고 만다. 대부분 이 순간을 견디지 못하고 사랑을 놓친다. 그리하여 사랑은 오직 변하기 전, 변화를 보기 전까지만 가장 고결한 몸으로 기억된다. 삶의 화려한 수를 놓는 사랑은 이따금 찾아온다. 사랑은 마음의 통로를 지나가는 사이의 계절이고 감정의 한 시절이다. 모든 것이 그렇듯 이마저도 쓰러져가는 감정인 까닭이다. 변하고 쓰러지고 바래서 슬픈 것이 아니다. 사랑하면서도 사랑을 온전히 이해하지 못해서 그렇다. 사랑은 성스럽지만 가장 인간다운
그러면서도 가장 동물적이며 치명적 위험을 초래하는 일종의 바이러스. 인간 대부분이 이 바이러스의 집요한 공격을 받는다. 아이러니하게도 기꺼이 공격을 받고 싶어서 안달한다. 인간에게 주어진 성스러운 축복이지만 사랑하고 아파하고 또 사랑하고 슬퍼하고 또다시 사랑할 수밖에 없는 지독한 저주이기도 하다. 그럼에도 저주를 풀려고 시도하지 않는 건 그것이 생의 전부와 바꿀 만한 낯선 존재와의 낭만적 충돌이어서 그렇다. 사랑하는 건 멋지지만 사랑 이야기는 지루하다.